牛戇妹週記簿，愛講麼个呢？正月初一該日，𠊎話著做得好好睡到晝，結果吾爸七早八早，拿等二胡，兜著凳，坐到吾个眠床脣，在該位開始唱：日頭晒屎朏了，日頭晒屎朏了。唱到𠊎䟘床，還愛看著𠊎離開眠床去洗面，佢正會停下來。後背佢會定定仔行去廳下，等𠊎洗好面，佢摎𠊎講：「去準備一下，好出門去伯公廟拜伯公。」承蒙你，聽𠊎講下。